안녕, 엘리예요. 오늘 엘리의 이야기는 너도 좀 해! 엘사야, 엘사야, 내가 너 머리 빗겨줄게. 이렇게 살살살살살. 재밌다, 재밌다. 오늘 공주 놀이는 여기까지 해야지. 자, 그러면 오늘 공주 놀이한 인형들은 옆에다가 이렇게 잘 정리해둬야겠다. 자, 이렇게 짝짝짝짝짝짝. 됐다. 이제 깔끔하게 정리했으니까 이제 맛있는 간식 먹으러 가야지. 랄랄랄랄랄랄라. 장난감, 장난감. 나도 장난감 갖고 놀아야지. 내 장난감 어디 갔지? 저기 있다. 랄랄랄랄라. 영자. 하나, 둘, 참. 내 장난감들 많다. 먼저 신데렐라, 그리고 옷. 여기 나 닮은 인형도 있네. 그리고 꿀꿀돼지. 미미도 있고. 그러면 나는 이빗으로 미미 요거 머리를 빗겨줘야겠죠. 슉슉슉슉슉슉슉슉슉슉. 재밌다. 그럼 이번엔 얘랑 놀아볼까? 아가야, 내가 또 이렇게 안아줄게. 우구구, 우리 아가 잘 논다. 후구구구구구, 예뻐라. 우구구구구, 예뻐라. 이건 또 뭐지? 이거는 신데렐라. 신데렐라 예뻐라. 신데렐라는 어려서 부모님을 잃어요. 역시 인형 놀이하는 건 정말 재밌다니까. 룰루랄라, 룰루랄라. 간식도 먹으니까 엄청 배부르네. 동생아, 너 뭐 하고 있어? 나 장난감 놀이 하고 있었지. 그렇구나. 난 지금 간식 먹고 왔는데. 간식? 그럼 나도 간식 먹으러 가야지. 간식. 잠깐만, 동생. 뭐 하는 거야? 장난감 가지고 놀았으면 치우고 가야지. 정말. 이것도 내가 치워야 하는 건가? 동생아, 오늘은 내가 재밌는 색종이 접는 걸 알려줄게. 자, 그럼 잘 따라해봐. 먼저 내가 좋아하는 핑크 색깔 색종이를 반으로 접은 다음에 이렇게, 그 다음에 한 번 더 접고, 그 다음에 또 한 번 접을 건데 이번엔 세모가 될게. 짠! 동생, 너 잘 보고 있지? 야, 색종이 접기. 재미없다. 색종이는 말이지, 이렇게 들고 쫙 이렇게 찢는 맛이지. 그리고 이렇게 샥. 재밌다. 그럼 나는 이번에 이 두 개 색깔로 다 한번 해봐야지. 하나 둘 셋 샥. 아이고 재밌다. 샥. 우와. 재밌다. 역시 색종이는 이렇게 가지고 놀아야지. 야, 너 지금 뭐 하는 거야? 내가 제일 아끼는 색종이를 이렇게 함부로 찢으면 어떡해. 그리고 너 이거 청소 너가 안 할 거잖아. 언니, 잠깐만. 나 지금 화장실이 너무 가고 싶어. 잠깐만, 언니. 화장실. 너 내가 그럴 줄 알았어. 정말 항상 어지럽히기만 하고 내가 청소만 하고. 분하다, 분해. 동생은 하나도 안 치우고 꼬마 캐리만 다 치우고 있네요. 꼬마 캐리 엄청 화나겠다. 얘들아, 오늘은 엄마가 친구들 만나고 와야 하니까 엄마가 여기 냉장고에 맛있는 거 많이 넣어놨어. 그러니까 사이좋게 나눠서 먹고, 그리고 다 먹은 다음에 꼭 치워놔야 한다. 알겠지? 그럼 엄마는 갔다 올게. 엄마, 걱정 마세요. 우리만 믿으시라고요. 잘 다녀오세요. 엄마, 안녕. 안 그래도 배고팠는데 우리 냉장고에서 맛있는 거 한번 꺼내 먹어볼까? 자, 그러면 내가 먼저 한번 볼게. 동생 기다려. 여기서 냉장고 문을 열고, 이쪽 문도 열고. 우와,
여기 진짜 맛있는 거 많네. 히히, 신난다. 또 뭐 없나? 아, 다 먹었네. 그러면 문을 닫고. 자. 하하, 이제 빨리 먹어야지. 나도. 그럼 동생아, 우리 빨리 먹자. 에? 그래, 언니. 아, 배부르다. 아, 배불러. 나는 이제 마지막으로 우유만 쭉 끌깍. 아, 시원해. 나는 이제 다 먹었으니까 옆에 쓰레기통에 이렇게 짜자자자자자자자 버리고. 아, 됐다. 야, 배불러, 배불러. 아, 배도 부르니까 난 냉장고에 기대서 아이, 내가 이럴 줄 알았어. 다 먹었으면 빨리 치워야지. 아이, 내가 또 치워야지요. 아유, 정말 나는 착하단 말이야. 자, 가자. 내가 치워야지. 쭉쭉쭉쭉쭉쭉쭉쭉쭉쭉쭉. 안녕. 아하, 아, 기분 좋다. 배도 부르고 잠도 자고. 기분 좋아. 아이, 정말 힘들어. 어? 뭐야, 너 벌써 일어난 거야? 너 분명히 쓰레기 버리기 싫어서 일부러 잠든 척한 거지? 내가 모를 줄 알고. 야, 아, 나는 아무것도 몰라. 난 아무것도 몰라. 아, 정말 분하다, 분해. 친구들, 우리 친구들이 가지고 놀았던 장난감은 제자리로 갖다 놔야 하는 거 알고 있죠? 오늘 엘리의 이야기는 여기까지. 그럼 엘리는 다음에 더 재밌는 이야기로 돌아올게요. 친구들, 안녕!